จี้เงินไร่ละพัน ข้าวนาปัง 10 ไร่ 10,000 บาท กราบสวัสดีเอฟซีพ่อใหญ่กานต์สู่ผู้สู่คน เกษตรกรชาวนาทั่วประเทศ ในที่ประชุมรัฐสภาพี่น้อง งบประมาณปี 69 ปรากฏว่า ส.ส.หลายท่านได้ตั้งกระทู้ถามสดในส่วนของเรื่องเงินไร่ละพันนะ เงินไร่ละพันของข้าวนาปังเนาะ ฮอดมื้อนี้ ฮอดตอนนี้ก็ยังบ่ทันมีท่าทีว่าจะนำเข้าสู่ นบข. ล่ะ ก็ยังบ่มีท่าทีว่าจะจ่ายให้กับพี่น้องเกษตรกรชาวนา ตอนแรกท่านพิชัยก็บอกว่า ถ้าหากว่าหลังวันที่ 30 เมษาแม่นบ่ หลังวันที่ 30 เมษา เกษตรกรนี่ขึ้นทะเบียนกับกระทรวงเกษตรและสหกรณ์แล้ว ขึ้นทะเบียนเกษตรเรียบร้อยแล้ว เงินก็จะฮอดมือชาวนาไร่ละพัน บ่เกิน 10,000 บาทนะ 10 ไร่นะเพิ่นว่า แต่ว่าตอนนี้มัน 31 พฤษภาแล้วพี่น้อง ฮอดมาแล้ว 1 เดือน เรื่องยังบ่ทันได้ประชุมเข้า นบข. เด้ ยังบ่ทันได้เข้าสู่ นบข. นบข. ยังบ่ทันมีเรื่องอีหยังที่ต้องเข้าไปเลย โอ้ มันคือล่าช้าโพดนะ มันตั๋วกันไปเรื่อยๆ นั่นนี่เนาะ มันตั๋วกันไปเรื่อยๆ ทีนี้เกษตรกรชาวนาก็ทวงถาม โดยเฉพาะ ส.ส.ในพื้นที่ก็ต้องทวงถามล่ะ แต่ว่ายังดีที่ท่าน ส.ส.ผู้นี้กล้าที่จะลุกขึ้นสอบถามในส่วนของเรื่องเงินไร่ละพันพี่น้อง กับประชุมรัฐสภาตั้งกระทู้ถามสดงบประมาณปี 69 เพิ่นยังตั้งกระทู้ถามสดได้เนาะครับเนาะ ว่าจะให้ตอนไหน จะให้มื้อใดเนี่ย ไปเบิ่งแฟ้มภาพแฟ้มข่าวกันซะก่อนเนาะ มาตรการช่วยเหลือเกษตรกรผู้ปลูกข้าวนาปังไร่ละพันนะครับ ที่ท่านรัฐมนตรีพิชัยอะครับ นั่งอยู่ข้างบนเนี่ย ผมจำได้ ผมถามท่านเอง ท่านบอกว่าตอนเดือนกุมภาท่านบอกว่าอีก 2 สัปดาห์ อีก 2-3 สัปดาห์จะเอาเข้า ครม. 2-3 สัปดาห์มากี่ครั้งแล้วครับ กี่สัปดาห์แล้วครับ ถึงตอนนี้ก็ยังไม่เอาเข้า ครม. ครับ ไม่มีมติ นบข. ด้วยซ้ำนะครับ ตอนเนี้ย จากที่ ครม. เคยให้กรอบไว้ 2,800 ล้านบาท ตอนนี้มีชาวนามาขึ้นทะเบียนทั้งหมด 837,000 ครัวเรือนครับ ต้องใช้เงินเพิ่มอีก 5,000 ล้านบาท จะเอามาจากไหนครับ กู้ ธ.ก.ส. ครับ ท่านประธานครับ ปัญหาของการขอใช้งบกลางหรือขอเงิน ธ.ก.ส. มาจากที่รัฐบาลไม่ได้เตรียมโครงการไว้แก้ปัญหาครับ มาแก้ผ้าเอาหน้ารอด พอไม่ได้วางแผน สุดท้ายหลายโครงการก็ล่าช้าครับ ไม่รู้ว่าจะได้รับอนุมัติกันเมื่อไหร่ ก็ต้องรอกันต่อไป หนำซ้ำโครงการส่วนใหญ่ก็เป็นมาตรการชดเชยเยียวยาครับ ที่ไม่ได้แก้ปัญหา ประสิทธิภาพการผลิตก็ยังเท่าเดิมครับ ปัญหาก็ยังอยู่เหมือนเดิม เพื่อรอเงินชดเชยใหม่ในปีหน้าถัดไป ถ้างบกลางมีเพียงพอก็ดีไป แต่ถ้างบกลางไม่พอก็ต้องไปกู้ ธ.ก.ส. นำไปสู่ปัญหาที่ 5 ครับ หนี้สินที่เรามีกับ ธ.ก.ส. นี่ อันนี้ก็ถือว่าเป็นบทเรียนให้กับรัฐบาลคือกันนี่พี่น้อง แต่ว่าตอนนี้นี่ทุกยุคทุกสมัยการแก้ปัญหาเฉพาะหน้าแบบที่ท่าน ส.ส.ผู้นี้เว้าเนาะครับเนาะ การแก้ปัญหาเฉพาะหน้า มันก็เป็นการแก้ปัญหาเฉพาะหน้าสู่ปีสู่ปี ในเรื่องของการแก้ปัญหาแบบจีรังยั่งยืนมันแก้บ่ได้จักเทื่อ มันเป็นเพราะอีหยัง มันแก้ให้กับเกษตรกรชาวนาเฮาบ่ได้จักเทื่อ โดยเฉพาะชาวนานี่ ปัญหาก็คือเรื่องราคาข้าว ปัญหาก็คือต้นทุนสูง นานี่ส่ำเก่า แต่ค่าใช้จ่ายเพิ่มขึ้นสู่ปีสู่ปี หลักๆ นี่ก็คือปุ๋ยล่ะพี่น้อง ปุ๋ยกับน้ำมันเนี่ย ปัญหามันเนาะครับเนาะ ปุ๋ย สารกำจัดวัชพืชนะ ที่เกษตรกรเจอ สองเรื่องหลักๆ เนี่ยก็คือ หนึ่ง ปุ๋ยละ สอง น้ำมันดีเซล น้ำมันรถไถ น้ำมันรถเกี่ยวนี่นะ มันแพง ก็ซุมรถไถรถเกี่ยวนี่ก็เลยตั้งราคาขึ้นมาแพง ไร่หนึ่งละจักบาท ไร่ละจักบาท นี่ก็บวกค่าต้นทุนไปติล่ะ บวกค่าต้นทุนไปติล่ะ ลงต้นทุนเบิด ยังบ่พอ ปีนี้นี่ ถือว่าการเฮ็ดนานี่ นาปีเด้พี่น้อง นาปีนี่ เริ่มเฮ็ดนายากละ เพราะฝนมันเร่ง ฝนมันทั่งลงมา เฮ็ดนายากขึ้นเด้ ตอนแรกว่าปีนี้สิเฮ็ดนาง่าย ไปๆ มาๆ หว่านก่อนก็แล้ว หว่านล้าก็แล้ว โอ้ย ข้าวเน่าเบิด หว่านก่อนก็ข้าวบ่เกิด หว่านหล้าก็ข้าวเน่า นี่ปัญหาของมันพี่น้อง ปัญหาของมัน แล้วยังบ่พอเด้ ต้องไปหาพันธุ์ข้าวมาเพิ่ม ถ้าข้าวเน่าก็ต้องไปหว่านใหม่ หาพันธุ์ข้าวมาหว่าน หาพันธุ์ข้าวมาเพิ่ม แต่ว่าส่วนมากเกษตรกรชาวนาเฮานี่บ่ค่อยได้ซื้อข้าวเท่าใดเด้ ข้าวปลูกนี่ ก็จะเอาข้าวเจ้าของแม่นบ่ ที่กรมการข้าวบอกว่าจะเอาข้าวมาแจก จะเอาข้าวมาให้ บ่มี ต้องไปซื้อเอาเบิด มีแต่การแก้ปัญหาที่ว่า อิหยังอะ เพาะพันธุ์ข้าวสายพันธุ์ใหม่ เมล็ดพันธุ์ดีๆ แต่ว่าราคาแพง เกษตรกรมันจะซื้อเนาะ แม่นบ่พี่น้อง แถวชุมชนบ้านพ่อใหญ่กานต์ก็บ่มีไผซื้อ ส่วนน้อยพี่น้องที่เพิ่นจะเปลี่ยนพันธุ์ข้าวแล้วเพิ่นจะซื้อ ส่วนน้อย ถ้าซื้อก็แสดงว่าคนมีเงิน ส่วนมากก็หาหยิบหายืมเอา หรือว่าหาข้าวสางแหน่ หาข้าวหลวงแหน่ ที่ในชุมชนในหมู่บ้านที่ตั้งสางหลวงไว้ ก็ไปยืมเอา พอเก็บเกี่ยวแล้วก็เอาไปคืนเพิ่นน่ะนะ เอาไปคืนพร้อมดอก กี่กิโลก็ว่าไป สางหลวงนี่ก็จะอยู่กับชุมชนตลอดไป มีแต่เพิ่มพอกพูนขึ้นเด้ มีแต่เพิ่มพอกพูนขึ้น ซุมื้อซุมื้อ ซุปีซุปีนั่นแหละ แล้วถ้าบ่มี ถ้าบ่ได้ยืมสางหลวงก็หยิบยืมพี่น้องไปเอาเนาะ อีกเรื่องหนึ่งที่พ่อใหญ่กานต์อยากจะฝากไปถึงรัฐบาลเนาะพี่น้องเนาะ ในการแก้ปัญหาให้กับพี่น้องเกษตรกรเฮานี่ ชาวนาเฮานี่ ภัยธรรมชาติ ในเรื่องของภัยธรรมชาติ บางหม่องเห็นบ่ จังหวัดเชียงราย บางหม่องบางบ่อนเด้ ที่เพิ่นคอมเมนต์มาบอกพ่อใหญ่กานต์นี่ บอกว่าเงินน้ำท่วมก็ยังบ่ทันได้ เอา มันเกิดปัญหาหยังขึ้น เอา มันตั้งแต่ปีกายพุ้นละเด้ เงินน้ำท่วมนะ หรือว่ารายชื่อตกหล่นบ่ หรือว่าจั่งใดเนาะครับเนาะ แล้วภัยธรรมชาตินี่มันป้องกันยาก มันเป็นภัยธรรมชาติ จั่งซั้นเพิ่นจะว่าภัยธรรมชาติบ่เนาะครับเนาะ อย่างเช่นพายุเข้า น้ำท่วมนา ภัยแล้ง นี่ เกี่ยวกับปัญหาพวกนี้แหละพี่น้อง ลมฟ้าอากาศเนาะครับเนาะ ถ้าหากว่าปีนี้ปี 69 นี่เด้อ เบิ่งเด้อพี่น้องเด้อ พ่อใหญ่กานต์ย้านคักก็คือย้านฟ้าฝนนี่ล่ะ ย้านฟ้าฝนมันมาแฮงแล้วน้ำท่วมเข้า น้ำท่วมนาแบบจังหวัดเชียงรายปีกายเนี่ย ท่วมลงมา ท่วมลงมานั่น โอ้ หลายพื้นที่เนาะ ได้รับความเสียหาย เพราะฉะนั้นในเรื่องของภัยธรรมชาติแบบนี้ ภาครัฐบาลน่าจะมีเงินกองกลางหลายๆ แล้วก็สมควรที่จะซ่อยเหลือเร็วๆ บ่แม่นว่า โอ้ย สืบมื้อสืบเวนสืบเดือนสืบปีอยู่หั่น แม่นบ่ มันเฮ็ดให้เกษตรกรชาวนาเฮาท้อไปนำพี่น้องเอ้ย ท้อไปนำ มันบ่มีการซ่อยเหลือทันท่วงที มีแต่ถุงยังชีพ แค่นั้นแหละ ปลากระป๋อง ราคาถูกๆ ก็มี โอ้ กินบ่ได้ นั่นล่ะ แต่ว่าเพิ่นมาให้ก็ยังดีแล้วเนาะ น้ำใจคน เพิ่นมาให้ เพิ่นมาแจกก็ดีละ ก็ถือว่าสาธุบุญนำ แล้วอีกประเด็นหนึ่งก็คือ ข้าวนาปีนี่ เงินไร่ละพันข้าวนาปีนี่พี่น้อง ตอนนี้ทางกรมการข้าวเพิ่นบอกว่าเพิ่นกำลังจะส่งเข้าสู่ นบข. เรื่องประกันราคาข้าว หนึ่งแล้วนะ ประกันราคาข้าว บ่แม่นประกันยุ้งฉางเด้พี่น้อง ประกันราคาข้าวก็คือประกันข้าวเปลือกนาปี นั่นแหละ อย่างซุปีที่เฮ็ดมานี่แหละ แล้วก็ในเรื่องของกรมการข้าวที่เพิ่นเสนอไปนะครับเนาะ แต่ว่าในส่วนของการแก้ปัญหาหลักๆ ในการช่วยเหลือหลักๆ ยังบ่ทันมี ประกันยุ้งฉางนี่น่าจะมีตั้งแต่เริ่มต้น เกษตรกรจะได้เก็บข้าวปลูกไว้ จะได้ฮู้ จะได้อุ่นใจนะ ประกันยุ้งฉางนี่น่าจะมีตั้งแต่เริ่มต้น อย่างที่สองก็คือ การช่วยเหลือค่าเก็บเกี่ยวผลผลิตทางการเกษตร เงินไร่ละพันนี่ล่ะ เว้าง่ายซะนะ ไร่ละพัน ตะกี้ 20 ไร่ เอ้า พ่อใหญ่กานต์ว่าสมน้ำสมเนื้ออยู่เด้ มีเหตุผลอยู่ ไร่ละพัน บ่เกิน 20 ไร่ต่อครัวเรือนนี่ ซ่อยกันเป็นกระบอกเสียง ซ่อยกันส่งเสียงพี่น้อง ขอไร่ละพัน บ่เกิน 20 ไร่ต่อครัวเรือนนี่ แบบของเก่าน่ะ บ่แม่นให้ 10 ไร่คือเก่าเนี่ยนะ 10 ไร่ก็ให้ยาก ยากกว่าจะได้เบิด โอนทีละนิด ทีละหน่อย ทีละป๊อด ทีละแป๊ดอยู่หั่นล่ะ พ่อใหญ่กานต์ว่า 2 ปีที่ผ่านมานี่ กว่าจะโอนครบเด้นั่น โอนทีละหน่อย ทีละหน่อย ทีละหน่อย ทีละจังหวัด ทีละบ้าน ทีละหมู่ ทีละคน เนี่ย มันเป็นจั่งซั้น มันบ่คือเก่า คือของเก่านี่ ไร่ละพัน บ่เกิน 20 ไร่ สองสามมื้อก็โอนเบิดทั่วประเทศ ได้เบิด มีแต่ซุมตกหล่นตกค้าง ก็ไปตามเอา ประมาณเดือนหนึ่งก็จะได้ แต่ว่า 2 ปีที่ผ่านมานี่ โอ้ย พี่น้องเอ้ย เพราะฉะนั้นเกษตรกรชาวนาเฮาก็อย่าไปอยู่เฉยนะครับเนาะ อย่าไปอยู่นิ่ง ในเมื่อเฮามีสิทธิ์ มันมีสิทธิ์ที่จะได้ มันมีสิทธิ์ที่จะเรียกร้องเอาเด้พี่น้อง ในส่วนของที่ให้ภาครัฐซ่อยเหลือ ถ้าเฮาบ่ซ่อยกันส่งเสียงเป็นกระบอกเสียงซึ่งกันและกันนี่ เขาก็บ่ฮู้เด้ เขาก็ว่าเกษตรกรชาวนาบ่เดือดร้อน ก็นิ่งเฉย บ่มีไผยื่นมือเข้ามาซ่อย แบบ เอาบ่ เอาบ่ เงินเอาบ่ บ่มีดอกพี่น้องเอ้ย มีแต่ว่าพุ้น ฮอดลงถนน แม่นบ่ เข้านาปังอะ ฮอดลงถนน ฮอดไปอยู่หน้าทำเนียบ ยื่นหนังสือสองสามรอบ ปานนี้ยังบ่ทันได้หยังอยู่ เข้านาปังก็ราคาถูกลง ถูกลง ไร่ละพันก็ยังบ่ได้ บ่ได้หยังจักอย่าง เอา เสียเวลา เวลา เห็นบ่ ขนาดเดือดร้อนปานนั้น ขนาดซ่อยกันเป็นกระบอกเสียงปานนั้น ก็ยังบ่ได้หยังจักอย่างอยู่ นี่แหละปัญหามัน ปัญหามันเกิดแล้ว เฮาก็ต้องซ่อยกันพี่น้อง ซ่อยกันเนาะครับเนาะ ในส่วนของพ่อใหญ่กานต์ก็เป็นส่วนหนึ่งที่เป็นกระบอกเสียงให้กับพี่น้องเกษตรกร ติดตามในส่วนของท่าน สส. ชัชวาล สส. กานต์เนาะ แล้วก็มี สส. อีกหลายท่านพี่น้องที่เป็นกระบอกเสียงให้กับเกษตรกรประเทศไทย รวมเบิดเลยพี่น้องทั่วทุกภาคประเทศไทยเลย พ่อใหญ่กานต์ก็เป็นกระบอกเสียงให้ส่วนหนึ่งนะครับเนาะ ในส่วนนี้ก็จะเข้าถึงหูในส่วนของผู้หลักผู้ใหญ่ เพราะฉะนั้นแล้วก็ซ่อยกันส่งเสียง ซ่อยกันคอมเมนต์มาว่าอยากได้บ่เงินไร่ละพันเนาะครับนะ ถ้าได้จะเอาจักไร่ ให้มันได้บ่ หรือว่าบ่เอา ก็ว่ากันไป เอา คลิปหน้าพ้อกันใหม่พี่น้อง คลิปนี้ไปก่อน สวัสดีครับ